ފިލްމްތަކުގެ ވާހަކަ ދައްކާލާ އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކީ ފާހަގަކުރަން ޖެހޭ އަޅުގަނޑުމެންގެ ފިލްމީ ފަންނާނުން މި ކުރާ މަސައްކަތްތައް މިހާރު ހަމައެކަނި ރާއްޖޭގެ އެކަންޏެއް ނޫނޭ މިހާރު ފެންނަނީ. އަޅުގަނޑުމެންނަށް ބައިނަލްއަގްވާމީ އެކި މައިދާންތަކުގެ އެކި ފެސްޓިވަލްތަކުގެ ފިލްމްތައް ބައިވެރިކޮށްގެން މި ފަންނާނުން މި ކުރާ މަސައްކަތްތައް އެހެން ބޭރު މީހުން ވެސް އޭގެ އަގު ވަޒަންކޮށް، އަދި އެ މަސައްކަތްތައް ބަލާލުމުގެ ފުރުސަތު އެބަ ލިބެޔޭ. އަޅުގަނޑުމެން މިރޭ މި ހަމަ މި ބެލުންތެރިންނަށް ހިއްސާކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން އަނެއްކާވެސް މި މަހުގެ 22ން 26އަށް ކަރްނާޓަކާގަ އޮންނަ ތިންވަނަ ކަރްނާޓަކާ އިންޓަރނޭޝަނަލް ފިލްމް ފެސްޓިވަލް. ދެން މި ވާހަކަތައް އިންނާނެ ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެންނާ ދެއްކިފަ. އެއީ 2021 ވަނަ އަހަރު ފުރަތަމަ ކަރްނާޓަކާ އިންޓަރނޭޝަނަލް ފިލްމް ފެސްޓިވަލްގަ ކަންޓްރީ އިން ފޯކަސްގެ ގޮތުގަ ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބިފަ. އަޅުގަނޑުމެންގެ ރާއްޖެ ތަމްސީލް ކުރާ ދެ ފިލްމެއް ބައެއް ފަންނުވެރިން ގޮވައިގެން ގޮސް ރާއްޖޭގެ އިންޑަސްޓްރީ ތަމްސީލް ކޮށްފަ. އަޅުގަނޑުމެން އެ އުފެދުނު ލިންކް މީގެ ނަތީޖާ މީ އަޅުގަނޑުމެންނަށް. މިފަހަރު ފަސް ފިލްމެއް ބައިވެރިކުރީ ޖުމްލަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނިންމާފަ އޮތީ ހަތަރު ފިލްމު، އަޅުގަނޑުމެން މި ހަތަރު ފިލްމުގެ ސްލޮޓެއް އަޅުގަނޑުމެންނަށް ލިބިފައި އިނީމަ، އެ ހަތަރު ސެލެކްޓް ކުރީ އަޅުގަނޑުމެން މި ކޮމިޓީގެ ފަރާތުން ނެގި ޕެނަލްއަކުން. މި ސެލެކްޓް ކުރި ހަތަރު ފިލްމް ތެރޭގަ މި ތިން ފީޗަރ ފިލްމާ ދެން ޝޯޓް މޫވީ. އޭގެ ތެރޭ މި ހެހެސް، ދެން ގޮށްރާޅު، ދެން ނީނާ، ދެން ކުރު ފިލްމް ރުގިޔާ. އަދި އަނެއް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ ސައިކަންނޭނގެ މިހާ ވަގުތު ކުޑަވެފަ އޮއްވާ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތްތަކެއް ކުރެވޭ. ދެން އެކަހެންވެސް ފާހަގަކޮށްލަން ކުރީ އެންމެ ފުރަތަމަ ކަރްނާޓަކާ ފިލްމް ފެސްޓިވަލަށް ވެސް އަޅުގަނޑުމެން ދިޔުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވެދިން ފަރާތްތަކެއް އެބަހުރި. އެ ފަރާތްތައް އަދިވެސް ހަމަ ފާހަގަކޮށްލަން މިހާރު އަޅުގަނޑު ފަހަތުގަ ތިބިކަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މިފަހަރުގެ ލިބުނު ފުރުސަތުތައް ވެސް ގިނަ، ބައިވެރިވުން ވެސް ގިނަވޭ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމައާއެކު ފާހަގަކޮށްލަން ހަމަ ސްޕޮންސަރ ހޯދުމަކީ އަޅުގަނޑު ދިމާވާ އެންމެ ބޮޑު ދަތިކަން ވެސް ވޭ މީގެ ތެރޭގަ. ވަރަށް އުފާވެރި، ވަރަށް މި ޕްރައުޑް މޮމެންޓަކަށް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ މުޅި ފިލްމީ އުދަރެސް މި ޓީމަށް ވެސް ވާނެ ވަގުތުކޮޅެކޭ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ވަރަށް އުފާވި ރެއެކޭ އެއީ، ޕްރިމިއާ ނައިޓް އެއީ. އަޅުގަނޑުގެ ހަޔާތުގަ އެކަހަލަ ފުރަތަމަ ރޭ ޕްރިމިއާ ނައިޓް ކިޔާފަ ރެޑް ކާޕެޓް އަޅާފަ. މިހާރު އެކްޓިން ދާއިރާ ގުޅޭ ކުދިންގެ ވެސް އަދި ކުރީގަ އެކްޓިން ދާއިރާގަ އަޅުގަނޑާ އެކުގަ މަސައްކަތްކުރި އެންމެންގެ ވެސް މި ރެސްޕެކްޓް އަޅުގަނޑަށް އެ ލިބެނީ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ވެސް ދެކެނީ އެއީ ވެސް ވަރަށް ހުނަރުވެރި ބައެއްގެ ގޮތުގަ. ނުފެންނާނެކޭ ނުބުނާނަން. އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ފެންނާނެ ކަމަށް.